อ้ายคือบ่เฮ็ดคลิปการกินการอยู่ในเกาหลีแหน่ คือบ่เฮ็ดคลิปไอ้อันห้องหออยู่เกาหลีมันมีอยู่บ่ จั่งใด เฮ็ดจั่งใดจั่งใด คือบ่บอกแหน่ ว่าซั่นว่า สงสัยเจ้าติดตามข้อยแป๊บเดียว เจ้าบ่ได้ติดตามข้อยโดน แต่บ่เป็นหยัง เพราะว่ามันมีคนติดตามขึ้นมาคู่มื้อ มื้อละ 10 20 30 คน แล้วแต่ แล้วก็บางคลิปข้อยก็เว้า มันก็ตะโดนแล้วเนาะ มันก็เป็นคลิปเก่าไปแล้ว เจ้าอาจสิบ่เห็น แต่ข้อยสิมาบอกใหม่ก็ได้ สำหรับคนที่อยู่ไทยที่จะมาเกาหลีใหม่ๆ นั่นน่ะ ว่ามันต้องอยู่กินแบบใด ห้องพักห้องเช่า อิหยังอิหยังเป็นจั่งใด อยู่ในเกาหลีว่ามันเป็นจั่งใด อยากรู้ ก่อนสิมาต้องศึกษา มันสิเป็นประมาณนี้แม่นบ่ แล้วเจ้าฟังข้อย เจ้าฟังข้อยเทื่อเดียวเจ้าก็จบโลด ข้อยสิมาบอกเรื่องการอยู่การกิน มื้อนี้อยู่ในเกาหลี เรื่องการอยู่การกิน ห้องพักห้องเช่า เรื่องการเรื่องงาน ว่ามีอิหยังฟรีแหน่บ่ฟรีแหน่ มันสิเป็นจั่งซี้ แล้วเจ้าฟังเด้อ ข้อยสิบอกให้สู่ฟัง ตามประสบการณ์ที่ข้อยผ่านมาหลายๆ งาน หลายๆ อย่าง หลายๆ เถ้าแก่ บ่ว่าจะเป็นงานสวน งานโรงงาน งานเฮ้า งานหยังก็ตาม งานฟาร์มก็ตาม มันสิเป็นจั่งซี้ การกินการอยู่ก่อนเนาะ เจ้ามาใหม่ๆ น่ะ เจ้าบ่ต้องไปคิดยากเรื่องการกินการอยู่ เจ้าคิดยากตั้งแต่เรื่องเงินเรื่องคำโลด เจ้าต้องเอาเงินมากิน เพราะว่าสิ่งของในเกาหลีนี่ การอยู่การกินเนี่ย ของในเกาหลีเนี่ย ว่าแท้อาหารไทยนี่มันแพงพี่น้อง แพงมันก็สมค่าแรงกับเขาจ้างเฮานั่นล่ะ มันก็บ่แพงคักปานนั้นดอก มันก็พอซื้ออยู่ซื้อกินได้อยู่ ส่ำซื้อกินนี่มันบ่เบิดก็แล้วกันล่ะ เงินเดือน 60,000 70,000 50,000 60,000 มันบ่เบิดดอก คนหนึ่งข้อยตีให้เลยประมาณเดือนหนึ่งนี่ คันคนประหยัดได้เนี่ย สิเบิดอยู่ประมาณ 200,000 200,000 วอน หรือ 5,000 6,000 บาท มันสิประมาณนี้ 200,000 กว่า 300,000 เนี่ย มันก็อยู่ได้แล้วพี่น้อง ถ้าห้องฟรีนะ เอาการอยู่การกินเนี่ยเด้อ ฟัง ฟังพี่น้อง ข้อยสิบอก เจ้าสิไปอยู่ไสก็ตาม มันสิมีร้านไทยอยู่พี่น้อง บ่ว่าอยู่ไสก็ซ่าง มันสิมีร้านไทยอยู่แถวนั้นๆ เห็นคนไทยเจ้าก็ถามโลด อยู่แถวนั้น มันร้านไทยมันอยู่ไส แล้วก็ไปซื้ออยู่ร้านไทยเขา ร้านไทยมันมีอยู่ทั่วประเทศเกาหลีนั่นล่ะ บ่ว่าอยู่จุดใด น้อยจุดที่สิบ่มีร้านไทยนะพี่น้อง ข้อยสิบอกให้ ถึงมันสิบ่มีร้านไทย ซื้อของไทยก็ตาม ในมาร์ทในหยังนั่นน่ะ ของไทยเยอะแยะมากมายซะเหลือเกิน เจ้ามีเงินบ่ มันมีเบิด ของไทย บ่ว่าจะเป็นน้ำปอกน้ำปลา ผงชูรส อาหารการอยู่การกิน มันมีเบิดของไทยนั่นน่ะ ข้อยสิบอกให้ เจ้าบ่ต้องไปย้านเรื่องการอยู่การกิน ขอแค่เจ้ามีเงินซื้อเขา แล้วถ้าเจ้าบ่อยากไปมาร์ท บ่อยากไปร้านไทยนะ เจ้าสั่งเอาในเพจ จะแม่นหลายคัก แต่ก็เบิ่งเพจดีๆ เด้อล่ะ เพราะว่ามีเพจตั๋วเพจต้มหลาย เบิ่งเอา เบิ่งสถานการณ์เอา เบิ่งว่าคนติดตามเขาเท่าใด เขาส่งจริงบ่ เขาเฮ็ดมาโดนปานใดแล้ว คนคอมเมนต์หลายบ่ คนซื้อดีบ่ เจ้าต้องเบิ่งให้ดีๆ แล้วก็สั่งไป มีทุกอย่าง เขาส่งมาฮอดหน้าบ้านเจ้ากั๊ก กินเข้าไปบาดนี้ นั่นละ การอยู่การกินเจ้าบ่ต้องย้าน มีเบิด ไอ้อันพริกเกลือ เกลือปลาร้า บักหุ่ง บักแตง บักฟัก บักแฟง มีเบิด ปลาเปือ มีทุกอย่างของไทย ของเกาหลีก็มีกินได้คือกัน ของเกาหลีนั่นนะ น้ำหมากน้ำหยัง หมูเห็ดเป็ดไก่นี่ก็มีเบิดนั่นละ การอยู่การกินนี่ง่ายมากในเกาหลี เพราะฉะนั้นผู้ใดสิมาบ่ต้องไปตกใจ แล้วคันสิมาทำงานก็เอาเงินมากินประมาณจัก 15,000 ถึง 20,000 บาท แล้วก็เฮ็ดงานไปพร้อมกินไปพร้อม มันสิประมาณนี้ เพราะว่าเจ้ามาใหม่ๆ เจ้าเริ่มต้นใหม่ๆ นี่ ส่ำเจ้าออกบ้านใหม่ บ่ว่าพริกเกลือ เกลือปลาร้า เจ้าก็ต้องซื้อทุกอย่างทุกแนว ผงชูรส น้ำปูน้ำปลา มันสิเป็นจั่งซี้ มันส่ำออกบ้านใหม่ ต่อไปเจ้าบ่ได้ซื้อพวกเครื่องครัวแล้ว มันก็สิซื้อแต่ของกินเล็กๆ น้อยๆ ไป มันก็สิบ่เปลือง เข้าใจเนาะ ประมาณจัก 15,000 ถึง 20,000 บาทเด้อ เอามากินอยู่เกาหลี มันสิเป็นจั่งซี้ แล้วเรื่องห้องพักห้องเช่ามันได้เสียค่าห้องบ่หรือจั่งใด มันอยู่ที่เจ้าไปอยู่งานหยัง ถ้าเจ้าเลือกงานอาร์ไบต์ บางหม่องมันก็บ่ได้เสีย แต่สิได้เสียค่าน้ำค่าไฟ บางหม่องมันก็สิได้เสียทั้งค่าห้องค่าน้ำค่าไฟรวมกัน บางห้อง บางหม่องมันก็สิได้เสียเทิงค่าน้ำ เทิงค่าไฟ เทิงค่าห้อง มันสิเป็นจั่งซี้ มันแล้วแต่หม่องที่เจ้าสิไป แต่ที่เนี่ยหม่องอยู่เจ้ามีแท้แน่นอน เพราะเขาบ่ให้เจ้าไปนอนตากแดดตากฝนดอก มันสิเป็นจั่งซี้ แล้วก็ห้องเกาหลีนั่น หน้าหนาวมันก็มีพื้นอุ่นให้ หน้าร้อนบางหม่องก็บ่มีแอร์ดอก เปิดพัดลมเอา หรือบ่ก็ซื้อแอร์น้อยเอา มันสิเป็นจั่งซี้ การอยู่การเซาน่ะ มันมีเทิงหม่องเสียเงินบ่เสียเงิน ถ้าอาร์ไบต์นะ แต่ถ้างานประจำหรืองานสวน งานโรงงาน งานโรงงานก็มีเสีย ก็มีคือกัน งานสวนประจำจั่งซี้ มันสิบ่ได้เสียค่าห้อง มันสิบ่ได้เสียค่าห้อง เจ้าสิได้อยู่ห้องฟรี ข้าวส่วนมากเลย ส่วนมากเขาสิซื้อให้กิน ข้าวสารนั่นน่ะ ที่เจ้าสิซื้อกินคือกับข้าวเจ้าต้องซื้อกินเอง แต่ข้าวสารเขาสิให้ ห้องมีให้ฟรี ค่าน้ำค่าไฟเจ้าบ่ต้องเสีย มันสิอยู่จั่งซั้นครับ เพราะเขาคิดค่าแรงให้เจ้า เขาหักไปในตัวอยู่แล้ว มันบ่รู้จักว่าค่าแรงเท่าใดดอก เพราะว่าแต่ละหม่องค่าแรงมันบ่คือกันพี่น้อง มันสิเป็นจั่งซี้ แน่นอน สรุปแล้วก็คืออาร์ไบต์นี่ได้เสียเด้อ บ่ค่าน้ำค่าไฟกับค่าห้องค่าหอ ที่จะอยู่ฟรีกินฟรีนี่มีส่วนน้อยพี่น้อง งานอาร์ไบต์คืองานอาร์ไบต์รายวัน มันสิเป็นจั่งซี้ เพราะเขาจ้างค่าแรงเฮาแพงซุมนั่นน่ะ เฮาต้องมีแนวเสียบ้าง มันก็เป็นเรื่องปกติ แต่บางหม่องมันก็สิได้เสียแต่ค่าน้ำค่าไฟ มันก็สิดีไป มันสิเป็นจั่งซี้เด้อพี่น้องเด้อ เพราะฉะนั้นบ่ต้องไปตกใจเรื่องที่สิมาเกาหลี ห้องหอบ่ต้องตกใจ การอยู่การกินบ่ต้องตกใจ สิ่งที่เจ้าตกใจคือร่างกายเจ้า จิตใจเจ้า เจ้าควรที่สิตกใจ มันพร้อมบ่ ร่างกายเจ้าพร้อมบ่ จิตใจเจ้าพร้อมบ่ เจ้าสิมาสู้งานอยู่เกาหลีนั่นน่ะ เพราะงานอยู่เกาหลีทุกหม่องหนัก ข้อยสิบอก หม่องนี้หนักกายบ่หนักใจ หม่องนั่นหนักใจบ่หนักกาย มันสิมีหนักคู่หม่อง สบายใจบ่สบายกาย มันสิเป็นจั่งซี้ ข้อยสิบอก เพราะทุกที่อยู่ในเกาหลีมีอุปสรรคทั้งนั้นแหละ อยู่ที่ความอดทนของเจ้าว่าสิทนได้ส่ำใด มันสิเป็นจั่งซี้ แล้วก็ร่างกายเจ้าสิพาเจ้าสู้ได้ส่ำใด นั่น คันร่างกายเจ้าเต็มร้อย จิตใจเจ้าเต็มร้อย เจ้ามาได้เลย เจ้าบ่ต้องย้าน เรื่องการอยู่การกินนี่มันเป็นเรื่องจิ๊บจิ๊บ การอยู่การกินกับการห้องพักห้องเช่านี่จิ๊บจิ๊บ เรื่องใหญ่คือเรื่องร่างกายเจ้ากับเรื่องจิตใจเจ้าแค่นั้น ถ้าเจ้าคิดว่าเจ้าสู้ได้เจ้ามา ถ้าเจ้าสู้คิดว่าร่างกายบ่ดีอย่ามา เพราะหยัง คันร่างกายเจ้าบ่ดี ข้อยสิบอกเลยในประเทศเกาหลีนี่ ถ้าเจ้ามาแบบผีน้อยนี่ ข้อยสิบอกตรงๆเลย 100 ล้าน 50 ล้าน 60 ล้าน ถ้าเป็นมาหนักๆ น่ะ เข้าโรงพยาบาล เจ้าหาเงินมา 4 ปี 5 ปี รับรองว่าเจ้าบ่พอใช้เขาก็แล้วกันล่ะ ข้อยสิบอกให้ ก็สิเป็นจั่งซี้ แล้วถามว่าคันแพงปานนั้นก็เมือรักษาอยู่บ้านตั๊ว แม่น เจ้าเมือได้ในกรณีที่เขาให้เจ้าสามารถขึ้นเครื่องบินได้ แต่เจ้าก็ต้องเสียเงินคือเก่า แต่ถ้าเจ้าขึ้นเครื่องบินบ่ได้ เขาบ่ให้เจ้าขึ้นเครื่องบินได้ เจ้าก็ต้องได้มาจ่ายเขา มันสิเป็นจั่งซี้ ข้อยสิบอกให้ เพราะฉะนั้นร่างกาย คันร่างกายบ่ดี ข้อยบ่แนะนำให้มาเกาหลีเด้อ บ่ว่าจะเป็นเด็กน้อยผู้เฒ่าละ มันสิเป็นจั่งซี้พี่น้อง เอาจั่งซั้นละ ตามนั้นเด้อพี่น้องเด้อ หายสงสัยได้แล้ว กอม